อนเฮาเป็นเด็กน้อย เฮาอาจจะบ่รู้เรื่องธรรมะอิหยังดอก ก็เล่นกะหัวไปเรื่อย ต่อมาใหญ่เป็นหนุ่มเป็นสาวเข้ามา ก็อยากได้ผัว อยากได้เมีย ต่อมาก็บาดได้ลูกได้เต้า ได้พ่อแม่ก็หาเมียหาผัวให้นั่นนี่ แบ่งสมบัตินั่นนี่ให้ พอได้เฮ็ดอยู่กิน มันแค่ว่าหาอยู่หากินเลี้ยงสืบพันธุ์กันไป ซ้ำตายนี่บ่เนาะ เอากันได้ลูก เป็นห่วงลูก หาสืบต่อกันไป หามูลมรดก ไว้ให้ลูก ไว้ให้หลาน จ่มบ่นกันไป ข้องเกี่ยวกันกับการหาอยู่หากิน อยากรวย หาลักก็มี ปล้นจี้ก็มี โกหก ขี้ตั๋ว ให้คนผู้อื่นเสียชีวิตทรัพย์สิน เพื่อตนเอง เพื่อให้ตัวเองรอด หมู่นี้ก็มี แต่ละมื้อแต่ละเว็นก็ขมุกขมักไป ทำงานอันนั้น ทำงานอันนี้ แต่ก็มีเรื่องราวต่างๆ ในหน้างาน ในที่ทำงาน เดี๋ยวก็ซังผู้นั้น เดี๋ยวก็ถูกใจผู้นี้ แต่ละมื้อแต่ละเว็น เฮ็ดไป ฮอดยามป่วยก็พาไปรักษา อุบัติเหตุก็พาไปรักษา เพราะว่า บ่ว่าผู้เป็นพ่อเป็นแม่ เป็นลูกเป็นเต้า หรือในตระกูลวงศ์เครือญาติ ตายก็ไห้ฮ้องนำกัน เผาถิ่ม นี่แหละ สรุปยอด มันสิแค่ว่าเกิดมาสืบพันธุ์หาอยู่หากินกันไปซ้ำตาย จุดหมายอันสูงสุดของชีวิต ถ้าถือว่าเรื่องของร่างกายนี่ ที่พวกเจ้าสิฮักกัน เป็นห่วงกันปานใดก็ซ่าง สุดท้ายก็ตายจากกัน แต่เรื่องของจิตใจนี่แหม จุดหมายเฮาอยู่ไส เฮาตั้ง เฮาเกิดมานี่ มันแค่หาอยู่หากินไป สืบพันธุ์กันไป เอาลูกเอาหลานไป ตายไป เท่านี้บ่ เรื่องเฮ็ดจั่งใดสิออกจากความเกิด เฮ็ดจั่งใดสิออกจากความได้เกิดมาหาอยู่หากินอีก เกิดมาเป็นนั่นเป็นนี่ เพื่อนั่นเพื่อนี่อีก เห็นไหม เฮ็ดจั่งใดเฮาสิหลุดสิพ้นออกจากวงจร วงจรเกิดมาหากินซ้ำตาย เจ้าเป็นครู เจ้าก็ขมุกขมุ่มกับการทำหน้าที่ หน้าที่นั่นก็อาชีพ แลกเงินมาเลี้ยงครอบครัว แลกเงินมาสร้างเสริมอนาคตให้ลูกให้หลาน ก็ให้เขาไปมีอนาคต คือเจ้าของได้อนาคต กูเป็นครูแล้ว กูเป็นตำรวจแล้ว กูเป็นทหารแล้ว กูเป็นนั่นนั่นนี่นี่แล้ว ตัวนี้ก็สืบต่อกันไป หาเงินส่งกันเรียน ให้ไปเป็นแบบนั้นแบบนี้นะ เจ็บไข้ได้ป่วย ปัวกันไป รักษากันไป อุบัติเหตุ แข้งขาหัก พิกงพิการ ดูแลกันไป ตายนั่นแหละ ไปซ้ำตาย มีเท่านี้บ่ จุดหมายชีวิตคนนะ บางทีก็ไปทั้งที่ทำงาน ก็ไปยกไปอวดไปอ้างว่าเจ้าของเฮ็ดงานเก่งกว่าหมู่ หัวดีกว่าหมู่ อิหยังสิสู้กูบ่ได้ ไผสิรอบคอบส่ำกู มีความสามารถ ก็ยกอ้างอวดตนข่มเหง สารพัดนะ มีแค่นี้บ่ แต่ละมื้อแต่ละเว็นนี่ บ่ว่าครู บ่ว่าทหารตำรวจ บ่ว่าพนักงานโรงงาน บ่ว่าคนขายของขายประกัน หรือสิขายหยังก็แล้วแต่ พากันไป พวกขายของกิฟต์ช็อป ขายของต่างๆ เครื่องใช้เครื่องสอย เครื่องใช้ไฟฟ้า เครื่องมือทำมาหากิน เครื่องครอบเครื่องครัว ขายเสื้อผ้า ขายขนมนมเนย อาหาร หมู่นี้แหม หมอหมา หมู่นี้แหม แค่นี้ ตายแล้วก็ง่อมเหง้า ชะลงชะลาลงไป บางคนก็ตายก่อนแก่เฒ่าชรา บางคนก็ตายตอนเบิดอายุชราภาพมากแล้ว บางคนก็แล้วแต่ ก็เลยมาหาว่าพวกเจ้าสิเวียนว่ายอยู่กับแค่วงจร หากินซ้ำตายนี่บ่ อาชีพใดกับอาชีพเลี้ยงเจ้าของให้ร่ำให้รวย ก็รวยไปฮอดไสนะ สิเอาแบบใดนี่นะ มีจุดหมายอันสูงสุดหรือยังนะ อาชีพหมอลำ อาชีพนักร้อง อาชีพนักเต้น นักแสดง เอา ความจริงก็นะ แค่เป็นอันอาชีพหาเลี้ยงชีพ รอวันตายซื่อๆ เด้เนาะ เฮาบ่เบิ่งคิดคักๆ เลย เจ้าสิมีรถจักคัน เจ้าสิมีเงินจักล้าน เจ้าสิมีทอง เจ้าสิมีสมบัติ เจ้าสิมีมูลมรดก เป็นที่ดิน เป็นบ้าน เจ้าก็ต้องตายจากมันคือเก่าล่ะ แต่เฮ็ดจั่งใดเฮาจะออกจากวงจรนี้ได้ วงจรนั้น เกิดมาหากินซ่างตายนี่แหม นะ นั่นแหละ หลายๆ อย่างในวงจรกรรม การกระทำของตนเอง มันไปตั๋ว ไปลัก ไปทำให้ผู้อื่นเสียชีวิตและทรัพย์สินน่ะ ตัวเองก็เร่าร้อนกระวนกระวาย คนนั้นคนนี้ เฮ็ดผิดมาแล้ว บางทีถ้ากูถูกจับได้เด้นอ ลูกกูสิอยู่จั่งใดนอ เมียกูอยู่จั่งใดนอ หรือพวกผู้หญิงก็เหมือนกัน ผัวกู ลูกกู หลานกู อันนั้นอันนี้สิไปรอดบ่นอนี่ วนแต่อยู่อันวงจรอันพวกนี้นั่นก่อน ปลูกยางก็สาละวนอยู่นำยาง ปลูกอ้อย ปลูกมัน พวกเฮ็ดการประมง หาปลา ปลาหมึก กุ้ง หอย สาละวนอยู่แต่ละมื้อ แม่ค้าตามตลาด ร้านค้าถกเถียงกัน เกี่ยงราคาหรือเอาเปรียบกัน